बड़ा उत्पत्तिया पिलाटे ए बाबू मोहन क्या लगो बात तुई मते डाकू छु कहीं जाइतलु रे बाबू तोते तोरा तुरी सब आड़े नुरी आली नने पेबार जे आगो बा इमनकर कुकरा अंडा गुटे ते लागो बा मुई हेतरो ले देखि जैतिली देखो तो कुकरा अंडा देला जाई ताको बढेटे कथा हे गला हेटा काहे बड़ कथा हेबो बड़ कथा ना से बेलबो ती उडे अंडा दे देखतो देखो हो आज्ञा देखो मुई परे अंडा देमी इटा कथा कहू जे हो ठीक तो कहू जे गो बा तुई तो हंदा पचरो छु हो जे छाड़ो आइलु जे सुंदर बाबू कह गो बा तोते केतनी नुरु जेबो काना तुई न लुलुकानी खेलु छु गगा गो बा जे नुरु छु हयबो तुई मोर गोलार माली सुनार थाली गजनर माली तोते नुरुमी तो काहे नुरुमी कोबा कहतो बोली तो नुरु जे क्या थिन ले नुरु छु गो बा सुंदर बाबू टुकेल देखी जी मा टुकेल देखी तोते लेनी लागो बा तुई ओ केदरा बिहाबो दुईटा तो हेलु न ओरे ससुरर केबा काहे लगना ती जन्म जानी का बाबू पैसा के हेले गो बा सुन तो मोर लगी टुकेल देखी जी मा मोर परे बाल पचला दांत झोललाबो तोल लगी टुकेल देखी जी मा तोल लगी मोर लगी टुकेल देखी जी मा गो बा होए ओ थरे कहतो गो बा हां तो तोल लगी देखी जी मा तोल लगी आज मोर मनर कथा देख कहलु जेते बेले मने मने बिहा हेई दउथले मुई देखि करी कांदी पगोदली मोर बिहा केबे हबा का बोलतली आज मुई गुरदू सद छे गो बा हां जे सुन तो गा बाबू कह गो बा जी केनता टुकेल दे अनमा कहत एंता टुकेल अनमा हाय जेन टुकेल संकरण नु चंडी थिबा एंता अनमा गो बा ये बा हेनता टुकेल का कर माबो आजकाली जुगर कथा नहीं जानो गो बा कहत टिके कहत ये जदी मते गजा बैसा बोल दथिले मोर कोनिया सिंगड़ा बैसा नि बोलथिले बिहा हेबो काना हंता डाके जेनता की 10 12 टा लोग के एकला पेल घेरे दबा हंता में हजी अनबु वाला सिने ये बा ये सुन तो का बाबू कह गो बा मते पेल घेरे देला केनता करबु सिने ती तार पाके नहीं जोथबो गो बा ये बा खाई दिलु हां ठीक होजे जा तोर सांग सरता के डाकबू से उधव बूढ़ा के भी डाकबू बूढ़ा वाला जानी जू घर साल के बूढ़ाटे खेत साल के मुड़ाट बूढ़ा के भी नहीं छाड़बू उधव के भी डाकबू आ घंटा आइन दे रे बाबू मुनाती थुई दे पिंदबू आरु चिकन चाकन पूरी ना पे हिगिरी बाहर जा बाहर जा हां गो बा बाहर जा केनता घंटा आइले गो बा ये बुआ खेई देला रे ससुर चिकिर पोइटा तू केन भाबर पिलाटे होय मुते जानि नै पारली हेटा काथी दे उलासन रे बेडा हेटा हाथे पिनला घंटा रखी दे जे हेटा पिन गिरे आबू जा मुझे एटा बोलतुनी ऑन करे पिन पूरी ना पे हेलू हां गो बा हां बोले जीमा से उधव बारू बूढ़ा आइले के कहलू एबे जे गो बा जे सुन तो हां को केन के टुगल देखि जिमा गो बा हां सुन ऑन करी सुर कर जेन के हमें टुगल देखि जिमा सेटा मोर लागेले सब समधी घरे मुई जनता कोहेमी हंता कोहेबू जनता कर्मी हंता करबू बुझलू तोर संगे थेमी गो बा हां चल जीमा आलो उधव बाबू चलो जीमा चलो देखी जीमा चलो जाओ आवाज कर जाए हो खुश रहो रोना ए मां कोयलानी ए मां कोयलानी कहीं जासी रे ई टुकल के बगले करे ए मां कोयलानी हना गो बाबर बुआ आ तोर ननिर मां मंगराज कर जे हो खुश का होले
ଟୁକେଲ ପାଖେତା তুই বি মোর অজান দেখে কইলানি কইতু সুজে মোর না পরে কল্যাণী এ গো বাবা হেন্তা নে সেরে মা মুই টিকে কম তো পড়ি যা হেদিন লাগি কইলাণীটা হি যাসি যে না গো বা কা হলা যে মতে ডাকু দিলু গো এবার হেন্তা মতে নে সেরে মা একা তোতে আগে বাবুর বুয়া মতে পছে ডাকবো র তোরে মনোজমা যে শোন তোরে মা সে কটা পালিনু দেবারা ঘরে তোতে দেখি আবে হেদিন লাগি মুই তোতে ডাকু তুলি মতে কাজে দেখি আসবে গো বা তোতে ইধর মু বিয়া করমি রে মা হেদিন লাগি কটা পালিনু তোতে দেবারা ঘরে দেখি আবে যে না গো বা তুই মতে এতে জলদি বিয়া কর দেবু কি গো তানে সেরে মা তোর সাঙ্গ টুকেল মনে পড়ে খটি জাগর দুইটা মা হেলে ন হেদিন লাগি মুই পহুঁচে ইধর তোতে বিয়া করমি বলি করি যে এতকে জলদি কা করে বিয়া করবু মই বিয়া নি হয় আগে বাবুর বুয়া তোমার মই বিয়া হইতো এ আর কেতে ধর বিয়া মা ছয় ধর বিয়া হবু দুহে তো বিয়া হেইছু হয় রে ননি টুকে হেলে বিয়া হবার পড়ছি না কা হলা যে এতে জলদি বিয়া আমি যুবা কেড়ে বড় হলু নানি দেখবার যে শুন তোরে মা কা হলা তুই যা সে কন্টা বেলনো দেবার ঘরে দেখি আবে তুই রেডি হইকরি বাহারিবু যা আর শুন তো সে চিনি চাহা পছে কিনে টিকে দেখবু যা যে না গো বা পিলা মানে তো নই আসন চিনি যাহার কথা পকৌছ যে তুমি এখনো হেন্তা নে সেরে মা সে মানে হউছন পিলা লো আর তুই হউছু টুকেল লো হেতিন লাই কହୁছে মুই তো দেই ধর বিয়া করমি বলি করি যে মই তোর কথা মানবি গো বা হেলে ততে বি মোর কথা গুটে মানবার কি পড়বা কা বলছু রে মা পিলা যদি মতে পছন্দ লাগলা হেলে তো মই বিয়া হামি নহলে বিয়া নি হয় যা যে শুন তো রে মা সে মানে পহলা পিলাকে তো আসি দে দুই লোকের পাস পছন্দ হেলে হেবা তুই অধৈর্য নি হ আর যা জলদি রেডি হইকরি বাহারিবু যা হ্যাঁ ঠিক আছে যা যা ননির মা যা রেডি হমি কে বাহার করে আনবু যা তুই ফের কেন নি বুঝু মুঝে যে রেডি হমি কে বলছে রেডিটা গুটেবো যা যে রেডি হমি কে বলছে হ্যাঁ রেডি তো হেইছু তোতে কে দেখে আবে যে রেডি হেবু যে গো বাবুর বুয়া হ্যাঁ সুন্দর নীতি শিখা মই মতে তো কেনতা লাই যাছি রে হেদেলে, হেদেলে। বুড়া বেলে তোর প্রেম তো উছলি যাউ যে যা দেখালা বুঝা আই লাভ ইউ কেনতা হেলে সন্ধি ঘরে এতকি বেল হেলান নি আসলে যে হও ঠিক আছে আসবে ন हेलो आगो आगो केना पले जासो गो बा हाँ आसा आसा जोहार समझी जोहार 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 जुहार संधि जुहार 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 ए ससुर बेड़ा खेदला देखब समलब होरे ससुर बेड़ा मुई सिने समझी बोलमी तू ससुर बोलबू तिने का बैलू असुर ससुर ससुर बोलबू তুই তো কইতিলু গো বা মুই যেনতা করমি তুই হেনতা করবু বলতিলু হেতরলে মুই হেনতা করু যে খেদলা দেখ উধব সমলাবু টিকে তোর বুয়া দিনে সন্ধি বলবা জুহার করবা তুই বের সন্ধি বল জুগাব শ্বশুর বলবো জুহার কর ससुर ससुर जोहार बोल শ্বশুর জুহার কর ভলে তা উঠ উঠ উঠ। हौ যে এ ননির মা কে যাসি রে এ ননির মা প্যান গড়ু আন হ্যালো যাও ছাগো এ বা কেতবেলে ঘা ঘরে নি থা গরু নামি না কে আন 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 জলদি আন সন্ধি ঘরে আইলে ন পরে কে নিহেলা বেলে থিবা ন সাঙ্গে এ বা জোহার করব জুহার গো বলে তো আদে প্যান গরু ইবা আমি তো ঝাড়া বসি করে এই নি লাগে তুই দিও এবা ঝাড়া এবা কি গলা রে ঝাড়া লাগনি সে গো এটা গোণ হাতিব হেন্দা কে এ মা গুঙ্গু গনু যে গো কেনতা গড়ুয়া যে এটা আমার বাবুর বা হগি ছিলে কিনি ছুচি ও তো রে কেনতা গড়ু কে সবু মুই থিলা বড়ি যাউতিছি আজকে গনু বলে বলে থা গনু ছে বলে নি সন্ধি ঘরে দেখি জন পরে তুই কেনতা হত্যা কথা কହୁଛୁ আ দেখো গো আও সন্ধি हाँ गया ভাল সে আলো তো हाँ बोल है गिरे आइलू ठीक है गिरे पहुंची छु ও বাটে যে গুহ মারি দেছিনা হে কথা নি কহ গো বা ससुर चिकिर को ने हला कथा माने क्वेश्चन तोते तो टुकल देला लोग नि दियो न रे बाबू जेन जनता करू छु ये हौ आमे ओय ने गिरे आइलू आ गया ननी के टिके डाकला देखता ঠিক আছে होय যে ননির মা হ্যাঁ যা ননিকে আনি করিয়া হ্যাঁ যাইছে
যা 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 জলদি আন আনো গো জলদি আনো ও সন্ধি এবার ননি ধান ধুনা সব হলে যে তো हाँ सब बोले जे का करबो एसुरो डालुआ चाष पले वाला आ गया কা করব ई সন্ধি फी दिन पैन पड़छिला फी दिन पैन पड़छिला लोग कुछ चोरी बुली खाई ने दला মলা ন সন্ধি और का कर मार कर নেমে না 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 আ দেখো ও সন্ধি हां आ गया আদে নিনি আলা जुहार को जुहार कर संगो हां भले तो जे तमन ना काहे ना गो मां मोर ना कल्याणी कल्याणी আমার না বাসন্তী গো अब तुमको पछा पचरा मांगो हाय তোরে কেনতা মন মলাই যৌথু সুজি जे रोना बढ़ा करी जानछ हां जानसी सबु जानछ हां जानसी अच्छा पाठ साठ केते पढ़ी जाओ मैं मैट्रिक पास करी संगो ফেল হলে চলবা গো বা ফেল হলে বি চলবা रो तोरे ससुर और चिकिर पुओ काहे जानता ऊपरे पड़ू तू सुजे মুই 9 ক্লাস में পড়িছে तमे दुई पढ़ी देले भी चलावा তুই তো মল মলাই যৌথু जे रोना बढ़ा करी जानछ तो हां गो जानसी सबु जानसी ठीक हो सिलो बोले हमर पसंद पसंद होउची आ गया ও সন্ধি होय ठीक তোর है মনে মনে কেনটা কথা ছিড়ে দে সুগো পা যেন পিলা টুকেল যেন একলা একলা কথা আসন সেটা মুই নি হয় নি হেবারে সন্ধি যেনটা কথা আমার কথা ই সমকিরর সামনারে হো কেন ভিতর কেন টুকেল পিলায় যেনটা আমার কথা ই সমকিরর সামনারে কথাবার্তা হো जे सुनो तो आ गया आजकल ई कथा तो जानू छ হ্যাঁ সন্ধি से रिंग छाणे माने काकड़ा अनेक जिनिस अछि হ্যাঁ आमे से जुगर कथा के धरि दिमा जे चलबा यहा दे जनता चलू जे हंता चला मा आ गया ঠিক কହୁছ গো আজকালি ঘয়তা ঠিক বলে অলগা ঘয়তা সঙ্গে ভাগুছ हाय हाय ও সন্ধি মানে যেতে বেলা কহুছ হ্যাঁ। পিলাটুকে কথা হো हाय যা রে মা যা যা বুঝি আ ইয়ারকে আসো হ্যাঁ গো চুমা ওড়ে দেব গো তোমার না কেনা मोर ना कल्याणी हेते बेले कहितली जे सोर नहीं न মুই টিকে সোর করে নি পারে যে তুমি গালি লাগি জানছ हां जानसी টিকে লাগ তো गारसुआ गजा पैसा ई पदम पूरा हेतेरे टुके रछन काके नि मिलला जे मते देखिए छु बाग धरा বাহ ই বাদ তুমি মতে হুড়ুছ काली लागी जानसो वही लोग आजे काली लागली হ্যাঁ আগো বা গালি লাগি জানছি নেমা নগো বা चिकिर को तुसी न कथा है मते पर कही होजू যে শুনো তো काना তুমি মতে পছন্দ করছ हां करसी गो বলে বিয়া আমা हां हेमा जे सुना तो तमे तो मते पचरालो एखन मुई तमके पचरामी পচর तमर नाटा काए ना মোর নাম মোহন काए नो মোহন मोहन হ্যাঁ के नाटा दे लागो तमके ইটা কিনি মোর বাপ মোর মাকে পরে মোহনী দে করি দিলা হেথর লই মুই জন্ম হেলি যে মোর নাম মোহন রখিছন ओहो पढ़ा पढ़ी करिछ 3 ক্লাস तमे तो मनु एतका टिके पढ़ी देइछो তুমি যে কেতে পড়িছ জি मैट्रिक पास তুমি 10 মিনিট পড়ি नी पढ़ी এ বাগো বলে আমি দুইটা বিয়া আমা তো हां हेमा जे आ गुटे क्वेश्चन কহ तमे तमके रंधा बड़ा करी आसी মুই রাঁধে নি আনে বাড়ি জানছি बाड़ी जानसो হ্যাঁ हां ठीक আছে চলেই দমা হউ চলো হ্যাঁ চলো বাবুর বা हो ठीक है समझी आ गया हमर पसंद पसंद हला आरु केंदा केंदा गिरी तुम बियाह करबो लगन पाती केंदा केंदा करमा टिके कह ও সন্ধি ও সন্ধি পিলা টুকেল তো কথা হে দুই লোকর পাস পছন্দ হেলে হেলা আমি আর কা করমা ठीक है सिना ठीक है ইনো কাড়াবো কোকা 1 কিলো করাগড়া গ্রুপ পার্টি পয়সা ভাগ কলা আন্দা ঠিয়া হইছ যে হেন্তা নে সেরে পিলা ইতা তোর নানি কে ধর বিয়াহ করমা যে কোঁটা বালি নো দেবার আর দেখি জন তুই দেওয়ারার পোকে টুকেল দেবে বলছু ই দেওয়ারার পোক কেতে বেড়া এই যে তুই নি জানি ই পুরা ট্রেন লে না ঝাড়া বসতুলাও ইতাকে ট্রেন দূষি দিছিলা না তুই ফের ইতাকে টুকেল দেবে বলিছু তুই তো কে কাহা কে ট্রেন চেপালা কাহা কে মোটরসাইকেল চেপালা তুই তো সব জিন যুবো হেন্তা করি করি মরঝি কে 5 বছর হলান রখলু ন
ଆଉ ତାର ବୁଆର କଥା କାଣା କହିମି ତାର ବୁଆ କେଡେ ଫରଜରିଆ ତୁଇ ନି ଜାନେ ତାକର ଗାନ ପରେ ସବୁ ଠକି ଠକି ଖାଇସି তুই যদি দেবার ঘরকে টুকেল দেবো মুই তোর বিহাকে রহেনি তুই মোর বিহাকে আ কি নিয়া মোর দিহা তো নিয়ট কি জানে ইথর মর্জি কে বাধ্য বিহা করমি তুই নিয়া লে নিয়া নিয়া সাব যৌছে বাঘ যা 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 তোর এন্তা লোক কেদিন দেখি যাব খালি চাকরিয়া মানে চাপু ঝঞ্জে দেমি ও সন্ধি हो आज्ञा आमे तो पसंद करीजु तमे केंदा करबो यहाँ दे कह টুকেল পছন্দ কলে হেলা সন্ধি আমি আর কাଣା কহেমু এ শুন তোরে মা हां गो बाबा তোতে পছন্দ আসলা मते मुल्हे पसंद नहीं असला गो बा ये बुआ बागो यहाँ इनी पसंद कर दिले फिर केंदा यहाँ नहीं बोले गो इटा पूरा परम बेड़ा है गो बा इता के बियाह एकरे मोर लाइफ झंझट रे निबो के मुई हो सন্ধি निनी तो नहीं बोलुचे का करमा कह हो आ का करमा ये ससुर चिगिरी पुओ तू काहे लगने जन्म हेलु जे बाबू जही गले टुकेल भी हमको नहीं देले किए का करमा इटा कह बागो शनि मेला रे करमा गो बा তোর উয়া সতীর মেলা করুছে শনি মেলা করুছে শুন তো ককা হ্যাঁ, মোর ভাইকে ভ্যাল নেই বেলে হ্যাঁ। আমি তো দুই ভাই অছু হ্যাঁ। তোর সন্ধি কে পচরামি পচরা নিজে পচরা যে মামু हाँ भंजा মোর ভাইকে তো বেড়া বলি নি দেল আমকো দেখো দুই ভাই কে দেব কে ভাগ ভটা করি চলমু হয় রে শ্বশুরর বেড়ার কুটুম মোর ঝিকে কা ঘুরি কিনে যে ভাগ করব আন্তরে ননির মা মেঢা সুয়াকো পিটমা কেনতা নিজুনু মতে পিটি দেলু ন চল আইজা তোর কিরণ ছড়া মিটিকে ঘরে পতি দেবতা মুই তোমার তোমার ঘটা What?